আবারও রহস্যজনকভাবে মৃত্যু হয় এক যুবকের। কল্যাণপুর থানার পশ্চিম দাদিকাপুরের গান্ধীটিলা এলাকায় সকালে এক যুবকের ঝুলন্ত মৃতদেহ উদ্ধারকে কেন্দ্র করে চাঞ্চল্য ছড়িয়ে পড়েছে। মৃতের নাম পিন্টু দেবনাথ, বয়স আনুমানিক 33 বছর। স্থানীয়রা সকালে গাছে ঝুলন্ত অবস্থায় দেহটি দেখতে পেয়ে পুলিশকে খবর দেন। পুলিশ ও ফরেনসিক টিম ঘটনাস্থলে পৌঁছে দেহ উদ্ধার করে। প্রাথমিকভাবে অনুমান এটি আত্মহত্যা হতে পারে, তবে ময়নাতদন্তের রিপোর্টের পরই মৃত্যুর প্রকৃত কারণ জানা যাবে বলে জানিয়েছেন এসডিপিও রোহন কিষান। এই ঘটনায় এলাকায় নেমে এসেছে শোকের ছায়া। ব্যুরো রিপোর্ট, সোনালী ত্রিপুরা নিউজ। ওনার নাম হচ্ছে পিন্টু দেবনাথ, বাবার নাম প্রফুল্ল দেবনাথ, 33 ইয়ার। বাড়ি হচ্ছে পশ্চিম দারিকাপুর, গান্ধীটিলা নিয়ার বাই। ঘটনা গতকালকে রাত্রেবেলাও উনি সুস্থ ছিলেন। পরবর্তী সময়ে আমি গতকালকে রাত্রে 8:30 থেকে 9টার সময় যাওয়ার সময় ওনাকে সুস্থ দেখেছি। বর্তমানে আছে এখানে পুলিশের আধিকারিক, উনিও ছিলেন, রঞ্জিত দেববর্মা বাবুও ছিলেন, ওলেন্দ্র দেববর্মা প্রেসিডেন্ট অফ রামচন্দ্রঘাট উনিও ছিলেন। সবার সামনে পুরা এসে দেখা গেছে যে এটা মার্ডার কিনা আত্মহত্যা, আপনি সেটা এখন ফুটেজের মাধ্যমে देखते পারবেন। मिली हमें कि एक पर्सन है, उसकी डेड बॉडी एक पेड़ से लटकी हुई है। ठीक है, एक पार्शियल हैंगिंग का केस था, तो इसके लिए हमने तुरंत एक्शन लिया। तो हमने इसको इंडिपेंडेंट और फेयर तरीके से करने के लिए 2 इंडिपेंडेंट विटनेस डीसीएम सर को बुलाया। मैं खुद एसडीपीओ तेलियामुरा के नाते आया हूँ। तुरंत हमने एफएसएल की टीम को बुलाया और सब इन प्रेजेंस ऑफ जो भी अपने यहाँ के गांव के लोग हैं, इन सब के सामने हमने उसका इन्वेस्टिगेशन किया है। बेसिकली हमने बॉडी का एग्जामिन किया है एफएसएल टीम ने। उसके अंदर से एक मोबाइल भी मिला है। ठीक है, इसके अलावा उसके हाउस को सर्च किया कि कोई क्या चीज़, कोई एविडेंस मिलेगा या नहीं मिलेगा उसके रिगार्डिंग। एक फेयर और एक इंडिपेंडेंट इन्वेस्टिगेशन के मुद्दे से अब एक ओवरऑल हमने ये बॉडी को अभी पोस्टमार्टम के लिए भेजा है। तो सारी डिटेल्स अभी तक सारी आई नहीं है, पोस्टमार्टम रिपोर्ट आएगा अकॉर्डिंगली, और हम और भी जांच जारी है, उसके अकॉर्डिंग हम आपको फाइनली बता पाएंगे क्या है, क्या अभी क्या इस केस का क्या है। ये खास कल्याणपुर बाड़ी है, वहाँ पे हुआ है। थैंक यू। জুড়ে থাকে বাঁধন আপনার চেয়েও আপন, জুড়ে থাকে বাঁধন আপনার চেয়েও আপন, আপনার চেয়েও আপন।